Really getting cold here in Korea, and winter is really here now, which I really love. And you know, I bought a Christmas tree. Asked in English, I was going to answer in English, and then the Korean questions in Korean, but I decided to answer everything the first language, Korean, because I thought since these are all about myself. So I think it might be better for me to speak in Korean, which is my mother language, so I can deliver my thoughts and feelings more clearly and naturally. And also, I believe you guys will pick up on that and feel the same way while watching me answer. So, yeah. How I'll go is I'm going to read questions in original text. Questions, I'm going to read it in English. If it's Korean one, I'll read it in Korean. But all the answer I'm going to reply with will be in Korean. But I prepared the subtitles for you guys. So don't forget to turn it on and stay with me. And today, I brought some hot tea. Actually going to have some hot chocolate, but I thought the chocolate parts will go all over my mouth and teeth. So to keep you guys feeling fresh, I'm just gonna have some tea while chatting with you guys. So let's get started. I'm gonna start with the questions related to my favorite things.
First question is, what's your favorite movies? 제가 좋아하는 영화는 두 가지 장르로 나뉠 수 있을 것 같은데요. 저는 먼저 스릴러나 좀비 영화, 재난 영화 이런 걸 좋아해요. 그래서 스릴러 중에 꼽자면 제가 늘 추천하는 영화가 있는데 숨바꼭질. 그 영화를 되게 재밌게 봤거든요. 저는 스릴러 영화도 뭔가 이렇게 영화 보는 내내 숨이 조여오는 듯한 그런 긴장감이 있는 영화들을 되게 좋아하거든요. 그래가지고 숨바꼭질 너무 재밌게 봤고, 또 그리고 제가 상어 나오는 상어 영화를 되게 좋아해요. 그래서 뭐 47m 그리고 Underwater이라는 영화 되게 재밌게 봤고요. 또 좀비 영화 중에는 부산행이랑 World War Z라는 영화 신미나님 좋아하고요. 그리고 다음 질문으로는 Can you recommend a K-drama to watch during the Christmas break? 제가 가장 먼저 떠오르는 게 사운드트랙이라는 영화였거든요. 이거를 보면 크리스마스의 따뜻한 느낌이 나는 로맨스 드라마를 느낄 수가 있어서 이거를 추천을 했고, 그리고 스릴러 드라마를 좋아하신다면 추천하는 드라마 중에 괴물이라는 드라마가 있어요. 너무너무 재밌게 봤었는데 딱히 진부하게 느껴 클리셰도 없고, 그리고 범인이 누군지 아는데도 전혀 사건이 어떻게 전개될지를 예측할 수가 없어서 너무 잘 짜여진 스토리의 드라마가 아니었나 그렇게 생각을 해서 너무너무 좋아하는 드라마입니다. What's your favorite music and artist? 우선 재즈를 굉장히 좋아하고요. 재즈에 관해서는 Lau Fei도 좋아하고, Stacy Kent도 좋아하고, Gaetano Veloso, 이 발음이 맞는지 모르겠는데 그분도 좋아하고, Michael Bublé도 좋아하고, 그리고 한국에서는 그리고 그 중에 음악을 꼽자면 미스티라는 곡입니다. 엘라 피츠제럴드 분이 부르신 곡인데 너무너무 좋아서 항상 듣는 곡이고요. 그리고 라우페이님이 부른 크리스마스 월츠, 그리고 소울메이트, 그리고 Let You Break My Heart 곡도 되게 좋아하고,
Smoke Catching Your Eyes라는 곡을 되게 좋아하고요. 그리고 Gaetano Veloso, 그분은 The Man I Love라는 곡도 좋아하고. 그리고 다음 질문은 If you could go a jazz artist who is no longer with us, who would it be? 저는 Eddie Higgins와 Ella Fitzgerald라고 생각합니다. 그리고 What's your favorite food? 저는 떡볶이랑 닭볶음탕을 제일 좋아해요. 그리고 What's your favorite thing to do with your friends? 저는 친구들이랑 같이 커피 마시고 기쁜 얘기하고 이런 거 좋아하고 그리고 분위기 좋은 와인바에 가서 이야기하는 것도 좋아합니다. Do you have any favorite fashion brand or beauty brand? 저는 쇼핑을 자주 하는 편이 아니어가지고 딱히 선호하는 패션 브랜드는 없고요. 이런 스킨케어 제품에 관해서는 제가 도리든 제품을 되게 좋아해서 클렌징품부터 세럼 그리고 수분크림까지는 다 도리든을 쓰고 있어요. 그리고 그 다음에는 여행에 관련된 질문들을 모아봤어요. 첫 번째 질문은 Have you ever traveled to Australia? 네, 가봤습니다. 그리고 다음엔 Where did you stay and visit in Florida? 저는 Gainesville, Miami, Tampa, Orlando 이렇게 갔던 것 같아요. How many places have you traveled to? 제가 이거를 다 세봤는데 한 23개 정도는 넘는 것 같더라고요. What has been your favorite place to travel? 저는 발리, 미국, 유럽을 되게 좋아하고 그 중에서도 미국도 좋고 유럽 쪽에서는 특히 오스트리아 크리스마스 시즌에 미국에서 보냈던 기억이 너무 좋았어서 최근에 정말 많이 그리워하고 있습니다. 그리고 What's a place you'd like to travel but haven't been able to yet? 저는 그곳에 정말 가보고 싶고 특히 크리스마스 시즌에 가고 싶어요. 다음 질문은 What are some activities you'd love to do on vacation if you got the chance? 먼저 발리에서 그냥 거기에 제가 정말 좋아하는 카페가 있거든요. 거기서 그냥 편하게 일하고 쉬고 그러고 싶고 크리스마스 시즌에 뉴욕에 가고 싶고 유럽에도 가고 싶고요. 재즈 공연 보면서 맛있는 저녁 먹고 크리스마스의 느낌을 진짜 흠뻑 느끼고 싶어요. Any travel plans coming up? 저는
사지 않아도 둘러보고 쇼핑하고 그냥 구경하고
Christmas time, like in Korea. 우선 한국은 크리스마스 시즌에 뭐 백화점이나 다이닝 레스토랑이나 팬시한 호텔 같은 데 가면 이제 크리스마스 분위기를 느낄 수 있거든요. 근데 아무래도 마당에 완전 크리스마스 장식으로 도배하기도 하고 그러다 보니까 제가 거기에서 경험했던 그런 추억들이 너무 커서 그래서 저는 겨울에 크리스마스를 한국에서 보내는 건 너무 재미가 없다. 사실 이렇게 얘기를 했어요. 뭔가 오닌가 MBTI. 제가 이 질문을 진짜 많이 받았는데 제 MBTI는 INFP입니다. 어떤 분들은 이미 봐주셨더라고요. INFP처럼 생겼나봐요. 's your birthday. 제 생일은 12월 11일입니다. 그리고 다음 질문으로는
크리스마스 같은 분위기를 되게 좋아하다 보니까 인스타 같은 데서도 그런 인테리어 이런 거 팔로우를 많이 하거든요. 그래서 그런 피드 보면서도 영감을 좀 얻는 것 같아요. Which video you enjoy the most making and editing? 저는 소천사가 지켜주는 그 영상을 되게 재밌게 작업했었어요. 그리고 다음 질문, If the opportunity happened, what other content or direction would you love to explore? 저도 이 부분에 대해서 많이 생각을 해봤는데 사실 아직까지도 ASMR 외에 제가 잘할 수 있고 즐겨 할 수 있는 것들에 대해서 찾지 못했어요. 그렇습니다. 그래도 혹시 여러분들께서
해서 영상을 찍어야 되는데 자꾸 소음이 들려오거나 아니면 제가 세팅을 제대로 안 했다거나 아니면 촬영 버튼 까먹고 안 눌렀다거나 초점이 나갔다거나 그런 긴장 일단 그걸 지우죠. 하나 둘씩 이제 정리를 해요. 사실 엄청 힘들어요. 영상 끝나고 나서 그 방 다 정리하는 것도 되게 일이거든요. 그래도 영상이 끝났으니까 아무래도 한결 가벼운 마음으로 열심히 지우죠. 소품 넣는 박스에 다 보관해 놓습니다. 다음 영상에도 쓸 수 있으니까요. 그리고 마지막 ASMR에 관한 마지막 질문. What are your tips for those who wants to make their first ASMR videos? 생각을 많이 해봤는데 제가 먼저 드리고 싶은 말은 일단 해보라는 거예요. 막 엄청 잘하려고 하지 말고 그냥 ASMR 영상이 듣고 싶고 좋아하시면 그냥 부담 없이 먼저 그냥 해보세요. 왜냐면 저는 ASMR이라는 거는 사람마다 선호도가 달라서 어떤 분들은 화이트 노이즈가 있는 거를 선호하시는 분들도 있고 어떤 분들은 조용한 걸 선호하시는 분들도 있고 사람마다 다 그 좋아하는 게 달라가지고 뭔가 하나를 맞추기 위해서 안다는 게 어려운 것 같거든요. 근데 제가 가장 중요하게 생각하는 거는 이 ASMR에 대한 흥미가 있어야 된다고 생각하거든요. 아무리 열심히 해도 내가 이 ASMR이라는 거를 좋아하지 않으면 영상을 만들다가 지칠 수도 있고 그래요. 그래서 저는 일단 ASMR 영상을 좋아하면 먼저 그냥 해보세요. 그리고 좋아하게 되면 계속해서 그 영상을 올리게 되실 거고 또 그 영상을 보신 분들께서도 피드백을 남겨줄 수도 있고 그렇게 하다 보면 자기가 자기만의 색깔을 찾아서 저절로 열심히 하려고 하게 될 것 같아요. 그래서 저는 무엇보다 첫 번째로 좋아하는 것 그대로 그냥 해보는 것 그렇게 얘기를 하고 싶어요. 다음으로는 제가 personality라는 섹션을 만들어서 질문을 모아봤어요. 첫 번째 질문은 What do you think is the most important thing in your life? 저는 그거를 사랑이라고 먼저 제가 여기에서 말하는 사랑은 굳이 연애
인생을 살아가는 데 있어서 사랑이 있으면 그 사랑이 여러분들을 더 좋은 사람이 되도록 만들어주는 힘이 있다고 생각을 하고, 그렇기 때문에 저는 인생에 있어서는 사랑이 가장 중요하다고 생각합니다. 그리고 someone offered you a box with all the things you lost in your life, what would be the first thing you would reach for? 저는 돌아가신 할아버지가 보고 싶어요. What is your perception of true love? 저는 이 질문이 제가 이제 나이가 들면서 느끼는 진정한 사랑은 누군가가 행복한 거를 볼 때 그 행복한 거를 보는 게 나에게 행복을 주면 저는 그게 사랑이라고 생각하고, 또 두 번째로는 그 사람을 사람이 웃는 걸 행복한 걸 보면 계속 그렇게 그런 상태로 있었으면 좋겠다, 그런 생각이 들거든요. 왜냐하면 그걸 보는 내가 행복하니까. 그리고 그 사람이 그 자체로 있는 게 나에게 행복이 되기 때문에 자연스럽게 그 사람을 존중하고 있는 그대로 바라볼 수 있게 되는 것 같더라고요. 그런데 또 제가 중요하게 생각하는 것 중에 하나가 그렇게 있는 그대로의 모습 그대로를 받아들일 수 있는 그런 사람을 그것도 중요하다는 생각을 했어요. 왜냐면 제가 생각할 때 어떻게 보면 있는 그대로 바라본다라는 것은 존경이라고도 생각이 들더라고요. 근데 이게 내가 누구
일수록 입을 닫고 경청을 하는 자세를 가져야겠다. 그리고 그 다음에는 일에 있어서는 정말 하기 어려울 것 같지만 그런 일에 도전하고 한 발 더 나가서야지만 다음 단계로 성장할 수 있구나를 느꼈던 것 같아요. 그리고 질문으로는 Do you have any motto in life? 라고 해주셨는데 저는 사실 이 모토라는 게 그러니까 좌우명이죠. 좌우명이 딱히 없거든요. 그래서 생각을 해보니까 제가 어렸을 때부터 부모님이 늘 하시는 말씀이 있는데 그게 바로 공부를 아무리 잘해도 사람이 안 되면 다 틀렸다, 다 소용없다 이렇게 특히 아빠가 그런 말씀을 많이 하셨거든요. 그래서 딱히 삶의 모토는 없지만 그런 부분에 영향을 받았을 때를 생각해보면 그냥 늘 겸손하고 다정하게 나를 돌아보면서 마음의 그릇이 큰 사람이 되고 싶다는 생각을 많이 했던 것 같아요. 그리고 다음 질문은 How do you stay positive through the ups and downs in life? 제가 생각을 해봤는데요. 저는 부정적인 감정을 느끼는 거를 두려워하지 않는 것 같더라고요. 일단 저는 감정이 되게 풍부한 사람이거든요. 그래서 웃기도 되게 잘 웃고 또 울기도 정말 잘 울고요. 눈물이 많고요. 그래서 예를 들면 저는 뭔가 슬픈 일이 있거나 그거를 억지로 덮기 위한 노력을 하지 않아요. 그냥 방에서 혼자 엉엉 울기도 하고요. 그리고 그냥 믿고 의지하는 사람들 앞에서 막 눈물을 쏟기도 하고요. 그런 뭐랄까 약한 모습을 드러내는 거를 어려워하지 않고 항상 행복해야 된다라는 강박에서 자유로운 것 같아요. 그냥 슬플 땐 그냥 흐드러지게 슬프고 우울할 때는 아 내가 그냥 우울하네, 스트레스 받을 때는 아 너무 스트레스 받는다 이러면서 그냥 제 감정을
당신을 위한 특별한 렌즈 클리닉 이거랑 나를 만나면 뜻밖의 선물을 받게 될 거야
광장이 있어요. 지금 보면은 되게 엄청 어색한 구석이 많은 영상인데, 그래도 제가 여러분들에게 드리고 싶은 삶에 대한 응원이 담겨 있는 영상이라 제가 참 애정합니다. 영상 속 소품들과 배경은 다 직접 구매하시는 건가요? 이렇게 물어봐 주셨는데, 네, 다 구매를 하고요. 그리고 가끔은 집에 있는 엄마가 애정하는 그런 인테리어 소품들을 빌려 쓰기도 합니다. 영상 찍기에 앞서 미리 대본을 짜시나요? 영상 제작에 드는 시간 질문해 주셨는데, 일단은 영어 영상이 시간이 더 오래 걸리고요. 수다 영상이나 이런 거는 상대적으로 수월한 편이지만, 그래도 기본 촬영 시간만으로는 1시간, 1시간 반 이렇게 걸리고, 거기에 맞춰서 제 우신 녹음을 합니다. 근데 그 우신 녹음을 할 때도 어떤 소리가 그 장면에 적합할지를 생각을 늘 해야 되거든요. 여러분들 혹시 영화 보거나 드라마 볼때 이렇게 칼로 푹 찌를 때 나는 소리 사실은 뭐 황상은 아니겠지만 양배추나 상추를 이렇게 비틀어서 나는 소리로 내는 거 혹시 알고 계신가요? 저는 처음에 그걸 보고 너무 신기했고 의외였는데, 이제 무신호금을 하는 사람으로서 그런 것들이 정말 생각지도 못한 창의성 필요한 부분이기도 하더라고요. 이거를 보여달라고 하셨는데, 제가 이거를 조금 보여드리기가 망설여지는 게, 제가 이거를 보여드리게 되면 앞으로 그 장면이 나올 때마다 그 부분을 떠올리게 되실까봐 약간 몰입도에 방해가 될까봐 걱정이 되더라고요. 그래서 사실 조금은 넣어두고 싶은 마음이 있어요. 그리고 다음 질문. 인트로에 넣으시는 음악은 어떻게 선정하시는지 궁금해요 라고 질문해 주셨고요. 일단 제가 자주 이용하는 웹사이트에서 재즈나 피아노 솔로곡을 장르를 이제 검색을 해서 제가 만든 그런 주제의 영상과 어울리는
ASMR 로고가 딱 뜨는 그 순간에 음악이 딱 입혀질 때 여러분들이 제 영상 속으로 이렇게 몰입할 수 있게 만드는 그런 음악을 찾으려고 노력을 해요. 다음으로 일상, 삶, 성격에 관한 한국어 질문으로 넘어가 볼게요. 질문으로 힘들 때나 예민할 때 어떻게 마음을 다스리시나요? 라고 해주셨는데 일단 힘들 때도 그 단계가 있잖아요. 그 단계마다 좀 달라지는데요. 일단 심하지 않을 때, 그럴 때를 말씀드린 거고요. 너무 힘들거나 또 예민할 때는 제가 자주 보는 그 유튜버 분들이 있어요. 김창옥 분이랑 범륜 스님 영상을 좋아하는데요. 그냥 평소에는 김창옥 분의 영상을 많이 보는 것 같아요. 그분의 말씀이 따스하고 위로가 많이 되는 느낌이라서 그래서 좋아하고 그리고 범륜 스님은 이제 힘들 때 또 지혜가 필요할 때 내가 발을 딛고 일어설 힘이 필요할 때 그럴 때 보게 되는 것 같더라고요. 그래서 저는 그런 데에서도 힘을 많이 얻고요. 그리고 마음이 많이 힘들 때 제가 하는 것 중에 하나가 그 이렇게 아이패드나 공책에 제 마음이 를 다 이렇게 적어봐요. 첫 번째로 내가 힘들어하는 것이라고 쓴 다음에 내가 어떤 게 힘든지 1, 2, 3 이렇게 하면서 적거든요. 근데 막상 그렇게 써보면 사실 나를 힘들게 하는 건 그렇게 많지가 않더라고요. 물론 그 한두 가지가 너무 힘든 것들일 때도 있지만 그런 식으로 어떤 게 나를 힘들게 하는지를 볼 수 있게 되면 하나 둘씩 해결할 수 있는 방법이 더 선명하게 보이는 느낌이 들더라고요. 그리고 다음 질문으로는 현재 어느 나라에 살고 계신지 궁금합니다. 저는 한국에 살고 있습니다. 그리고 전공이 무엇인가요? 예체능 관련 공부를 따로 하셨는가요? 하셨는데 제 전공은 패션 디자인이었고요. 그리고 예체능 공부는 따로 한 적은 없어요. 그 대학교 가서 배웠던 거 말고는 그림 같은 것도 그냥 어렸을 때부터 좋아해서 했던 거였고요. 그리고 꿈이나 비전은 무엇인지 궁금합니다 하셨는데 이렇게 말하면 어떻게 들리실지 모르겠지만 저는 딱히 꿈이 없더라고요. 그냥 저는 바람이라고 하면 좋아하는 일들을 계속 즐기면서 할 수 있었으면 좋겠고 그러면서 돈도 많이 벌고 싶고요. 그리고 그걸로 제가 사랑하는
다정하다는 것도 여러 가지 종류가 있다고 생각을 하는데, 뭐 특출나게 말을 예쁘게 하는 건 아니지만 그래도 행동으로 느껴지는 다정함도 있고 그렇잖아요. 근데 저는 그냥 말 자체를 굉장히 예쁘게 전달하고 표현을 잘 해주는 사람이 보인다는 소리를 많이 듣는데, 조용한 건 맞는데 친한 사람한테는 엄청 개구쟁이거든요. 장난도 엄청 많이 치고. 그래서 그런 걸 나눌 수 있는 아이처럼 잘 웃고 잘 놀고 선하고, 근데 자기가 이제 일들에 있어서는 책임을 지고 하는 사람이 좋은 것 같아요. 운동은 어떻게 하시는지 궁금합니다 하셨는데, 제가 요즘 운동은 좀 진짜 게을리하고 있는데요. 평소에 운동할 때 그때 얘기해보자면 저는 수영도 되게 좋아해요. 러닝도 좋아하고, 그래서 아침에 헬스장에 가서 러닝을 30분 정도 먼저 하거든요. 2분 뛰고 1분 걷고, 또 너무 힘들 땐 2분 뛰고 2분 걷고 이런 식으로 30분을 하고, 제가 제일 좋아하는 구간이 마지막 1분 남았을 때 엄청 스프린팅 전력 질주하거든요. 막 진짜 전력 질주 달리기 있잖아요. 그때 막 하고 심장이 막 터질 듯한 그런 느낌을 되게 좋아해요. 즐겨해요. 그래서 그런 식으로 하고, 그거 한 다음에는 하체, 웨이트 하고 맨몸 운동으로, 제가 하는 다리 벌려가지고 하는 운동 있거든요. 그거 하고 이제 마지막에 롤러로 온몸을 다 스트레칭 해주고 그렇게 끝이 납니다. 그리고 다음으로 식단 관리를 따로 하는지, 저 식단 관리하는지 정말 오래됐어요. 지금은 그야말로 먹고 싶은 거 그냥 다 먹고 아주 행복한 돼지랍니다. 다음으로는 예랑님도 사람이신지라 때로 화도 내고 울기도 하시겠지만, 그럼에도 예랑님 하면 그 특유의 사람을 무장을 해제시키고 치유하는 미소가 트레이드마크가 아닐까 합니다. 이 미소의 근원은 무엇입니까? 가정의 분위기인가요? 아니면 삶에 대한 근원적인 믿음인가요? 저도 이 질문을 받고 생각을 좀 많이 해봤는데요. 아빠를 또 닮은 것도 있는 것 같아요. 저희 아빠도 웃으실 때 정말 활짝 웃으시거든요. 네. 그리고 또 한편으로는 엄마도 그랬던 것 같고요. 엄마가 웃을 때 말고 그냥 활짝 웃어라, 그렇게 어렸을 때부터 말씀도 많이 하셨던 것 같아요. 그리고 생각해보니까 그냥 저는 되게 작은 거에도 크게 행복을 느끼는 편이거든요. 되게 사소한 것에도 크게 느끼는 편이라 아마 그런 행복이 좀 더 저를 잘 웃게 하는 게 아닐까 그런 생각을 해봤습니다.
보면서 올 한해 제가 어떤 생각으로 살아왔는지 생각도 할 수 있는 계기가 된 것 같아요. 그래서 여러분들께 감사하다는 말씀 드리고 싶고